안녕하세요. 색동의 이사단 김순유입니다. 색동의 광종환 선생님이 1923년 5월 1일 제1회 어린이날에 어른들에게 주는 부탁의 말씀이 있었습니다. 어린이를 어른보다 더 높이 대정하십시오. 어린이의 생활을 항상 즐겁게 해주십시오. 어린이를 항상 칭찬하며 기르십시오. 어린이들에게 책을 읽히십시오. 희망을 위하여 내일을 위하여 다 각각 어린이를 잘 키웁시다. 이런 기본정신을 계승해오던 스타동에는 1923년 이후 98년 동안 어린이의 인권보호 권리운동, 어린이날 기념식 행사, 동화구연대회, 나의 주장대회, 환경오염 체험교실, 색동 어린이 문화상 등 다양한 연례행사를 진행하고 있습니다. 1945년 해방 이후 어린이의 사랑정신을 이어받아 어린이의 문화운동으로 토요예능학교를 열어서 구수한 이야기, 즐거운 노래, 재미있는 놀이를 펼치는가 하면 웃음의 무대인 노래자랑 시간과 연말 합동음악회를 열기도 했습니다. 그동안 오랫동안 중단되었던 동요제가 5년 전부터 다시 열리고 있습니다. 2020년 올해는 코로나19로 대면 행사들이 어려워져서 영상으로 행사를 치게 되면서 전국의 많은 어린이들에게 기회를 주게 되었습니다. 좋은 동요를 많이 부르고 즐기면서 마음과 몸이 활짝 커가는 어린이들이 될 것을 믿습니다. 축하합니다. 이 대회를 위해서 수고하시고 지원해 주신 여러분 고맙습니다. 안녕하세요. 서울중남구가 국회의원이고 대한민국 국회 행정안전위원회 위원장 서영교가 색동의 98주년을 기념하는 2020년 색동 전국 동요 노래자랑 대회를 진심으로 축하드립니다. 김순여 회장님 그리고 관계기관에 함께해 주신 여러분 감사합니다. 국민을 대표해서 감사의 인사 말씀을 드립니다. 어린이는 대한민국의 희둥입니다. 대한민국의 미래는 우리 어린이에게 달려있습니다. 어린이를 귀하게 잘 키워야 한다며 어린이 운동을 벌이기 시작했던 강정환 선생님의 색동회 그 뜻을 이어서 더 멋진 색동 전국 동요 노래잔치가 되었으면 좋겠습니다. 오늘 동요대회에서 출전해서 수상을 하시는 많은 분들이 이제 색동 동요 노래자랑 출신이면서 세계 최고의 BTS로 재탄생할 것이라 이렇게 확신합니다. 색동 동요 노래자랑에 참가하신 여러분 대한민국의 BTS로 세계를 알리는 BTS로 성장해 주실 것을 당부드리겠습니다. 어린이를 위한 색동회 화이팅! 안녕하십니까. 국민의힘 인천 중구 강화도 농진군 국회의원 배준영입니다. 색동회 창립 98주년을 진심으로 축하드립니다. 색동회는 지난 98년간 어린이를 위해 많은 일을 해오셨습니다. 항상 아이들을 위하고 아이들이 행복한 나라를 위해 애쓰고 계신 김순녀 이사장님을 비롯한 색동회 관계자 여러분께 감사하다는 말씀을 드립니다. 2020년 우리의 생활은 많이 달라졌습니다. 친구들과 함께 뛰어놀던 아이의 웃음소리도 엄마에게 장난감을 사달라는 아이의 투정도 이제는 아득한 추억처럼 느껴집니다. 아이들의 답답한 마음을 알기에 더 가슴이 먹먹합니다. 하지만 이러한 어려운 시간에도 우리 아이들은 함께 노래 부르고 동화 구현을 하고 재미있는 그림책을 읽으며 밝은 모습으로 이겨내고 있습니다. 우리 아이들 대견하고 참으로 자랑스럽고 고맙습니다. 저 배준영 국회 교육위원으로서 아이들이 행복한 나라를 위해 앞장서고 노력하겠습니다. 다시 한번 색동회 창립 98주년을 진심으로 축하드립니다. 감사합니다. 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 안녕하세요. 감사합니다. 감사합니다. 바다편 신기한 산호숨을 지나 광대를 활짝 펴고 바다를 날아요 느림들이 천천히 한 발 두 발 뒷둑 미꾸며 가요 구름꾼이 이룰래요 구름꾼이 이룰래요 옛날 옛날 한일날에 어느 깊은 산속에 머실러 머실러 보라니 배가 고파 머실러 지나가던 동작 수학하집에 보라기를 보고 깜짝 놀라 지나갈까 말까 망설이는데 아까나 무서운 호랑이 하늘 말 좀 웃음 어허 떡 하나 주면 앉아봐 먹지 불쌍하고 불쌍하다 호랑이 기세는 어디 갔나 고파 머실러 예빤하고 구름꾼라고 매고간다 떡 하나 먹고 힘내보라 새벽에 함께여 일어난 어린 닭 한 마리 날깃집단다 새벽 멸빛 반짝거리는 파란밤 하늘로 오늘은 지붕 및 사막까지 내일은 흰나무 꽃대기까지 아침 햇살 환기 미치는 저 하늘까지 날 뒤도 산가고 놀려내던 꼬마 탑새 깜짝 놀라게 날아볼까 멋진 비행 솜씨로 더 높이 더 멀리 날아보자 하늘은 나르는 멋진 타겟이 오늘도 내일도 힘산 내게 빛단다 여기 마녀 나라 나쁜 짓만 하지 공부도 안 해 일도 안 해 청소도 안 해 숙제도 없어 동생도 없어 엄마 장소리도 없어 여기 마녀 나라 나쁜 짓만 하지 난 집에 가고 싶어 엄마 아빠 보고 싶고 동생도 동생도 보고 싶고 이제 집에 가면 동생한테 잘할 거야 안 싸우고 잘할 거야 이제 집에 가면 부모님께 잘할 거야 말 배꾸도 안 할 거야 이제 집에 가면 친구들과 잘 놀 거야 다 이렇게 지낼 거야 아아 착한 아이 될 거야 아아 착한 아이 될 거야 그렇게는 안 되지 엄마야 누구세요? 뭐가 안 돼요? 넌 마녀 나라에 잡혀온 거야 그러니까 착한 아이가 되면 안 된다고 넌 엄마 다시 안 갈게요 하고 또 하고 다신 동생이랑 안 싸울게요 하고 또 싸우고 엄마말 잘 들을게요 하고 또 하고 넌 약속 안 지키는 나쁜 애니까 넌 여기서 사라 거기가 어딘데요? 여기는 마녀들만 사는 마녀나라야 우히히히히히히히히히히히히히히힣 우쿠히히 우쿠히히 마녀들만 사야지 우쿠히히 우쿠히히 마녀의 나라 우쿠히히 우쿠히히 나쁜 애 calls 우이히히히히히히 여긴 마녀나라야. 넌 나쁜 어린이잖아. 여기서 나쁜 짓 마음껏 해도 돼. 여기서 사는 거야. 싫어. 나 우리 집에 갈래. 나 우리 집에 갈래. 나쁜 짓 안 해. 너 집에 못 가. 우리랑 살다. 싫어. 우리 집에 갈래. 잡아라. 잡아라. 새벽에 잠 깨어 일어난 어린 닭 한 마리 날개짓 한다. 새벽에 잠 깨어 일어난 하늘밤 하늘로. 오늘은 지붕 밑 천하까지. 내일은 햇나무 꼭대기까지. 아침에 환기 비추는 저 하늘까지. 날지도 산다. 오늘의 선 관참해. 깜짝 놀라게 날아올까. 멋진 피의 꽃으로 더 높이 더 멀리 날아보자. 하늘은 바르는 멋진 자겠지. 오늘 오늘도 빛이 날개짓 한다. 밤하늘의 반짝이는 밤하늘의 반짝이는 어디선 가득한 어디선 가득한 내 맑은 그 속속이 나의 모습을 내면 너의 모습 그리워져. 하나님 울별을 해며 너의 모습 그려본다. 사랑하는 나를 찾아서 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 사랑하는 나를 한글자막 by 한효정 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 한효정 한글자막 by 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 한효정 빛마의 아름다운 행여 빛나오자 아이들도 어린 그룹 합리한 지름판 용암돌이 장난 맞춰 지름판의 춤을 춘다 찬박돌이 찬박돌이 찬비찍이 오버리 찬비찍이 오버리 찬비찍이 오버리 찬비찍이 그 소를 가지가지 강감히 열리네 찬 찬비찍이 오버리 찬비찍이 오버리 찬빛 찬비찍이 오버리 찬빛 옛날 옛날 하늘날의 어두 깊은 산 속에 거슬렁 거슬렁 호랑이 배가 고파 오었을 뿐 지나가던 독장수 아침에도 호랑이를 보고 깜짝 놀라 지나갈까 말까 망설이는데 어휘 가면 무서워 호랑이 하는 말 좀 보수 어휘! 똑똑한 시간 앉아보먹지 불쌍하고 불쌍하다 호랑이 기술은 어디 갔나 기타 떠먹어라 배고팠느냐 똑하나 먹고 힘내거라 자 연주를 풀어 세상 구경 한번 해볼까나 연주대 연이 칭칭이 이어 달고 연주대 연이 칭칭이 이어 달고 연주대 연이 칭칭이 이어 달고 불을 달아 나는 연아 높이 높이 날아라 내 맘도 널 잊고 올라올라 올라가 찬바람도 만나고 깐바람도 만나고 북쪽으로 가고 있는 쟤들도 만날 수 있게 얼쑤! 난 쪽으로 가고 있는 쟤들도 만날 수 있게 연주대 연이 칭칭이 이어 달고 바람나라 난녀나 멀리 멀리 날아라 높이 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 날아라 얼쑤! 칭칭이 이어 달고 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 칭칭이 이어 들 Glen 앉던 자리 앉아라 빙빙 돌아서 밤 놓고 쉬려라 빙빙 돌아서 세상에 깜깜한 밤이 오면 바람을 찬금으로 보여줘요 갈빙 돌빛 찬문에 있네 하늘을 커다라 빙빙을 좋아 우리 안창군이 불 터지면 우리 땅을 다 부르네 여전한 창군이 불 터지면 우리 땅이라 부르네 우리 땅을 다 부르네 하나님 창가인 누가 있을까 나만 칭가 내고 싶을까 리무난 리방 창군이 비벼요 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 명 한 뭐든지 나중에 할게 나중에 할게 하는 나중아 너는 오늘처럼 늦잠자고 지각하고 동생하고 싸우고 예쁜 옷 사달라고 떼쓰고 방안은 쓰레기통처럼 어지럽히고 한마디로 넌 말썽꾸러기야 여긴 나무가 더 있기만 하네 공부도 하네 일도 하네 성공도 하네 숙제도 없어 공제도 없어 엄마들도 없어 여긴 나무가 더 있기만 하네 뭐든지 나중에 나중에 하늘 날아보지마 어서와 어머나 이안라 니가 올 줄 알았지 너는 누군데 어떻게 날아라? 바람이 얘기하지 그래서 우리 모두 널 기다리고 있었어 너 여기서 우리랑 살거지? 너희랑 같이 살아? 여기가 어딘데? 여긴 나무 나라야 나무 나라? 넌 꼼짝하는 거 싫어하잖아 응 꼼짝하는 거 싫어 게을래요 응 좀 게을래요 응 좀 게을래요 응 좀 씻기도 싫어하지 씻기도 싫어하고 응 좀 씻기도 싫어하지 청소도 싫어하잖아 응 좀 청소도 싫어하지 그러니까 넌 넌 넌 넌 여기가 딱 맞아 평생 한잔해요 꼼꼼짝도 안하고 서있기만 하면 되거든 여긴 나무 나라 여긴 나무 나라 화이키만 하지 공부도 안 해 일도 안 해 청소도 안 해 숙제도 없어 학생도 없어 학생도 없어 여긴 나무 나라 화이키만 하지 우와 나 여기서 살래 그래 잘 생각했어 우와 정치줄 돕자 초코말고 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 여긴 나무 나라 여긴 숙행하라 체벌이 물소리로 쩌로로로 쩔쩔쩔쩔 파랑 쩔쩔 공기 맑고 불구로 너 왜 뭐 공기 맑고 지그리 과태 정치 악어 좋아하지 쩔쩔 롤 롤 쫄쩔쩔 여긴 나무 나라 여긴 숙행하라 근데 소포는 어딨니? 물소리가 들리네 소포는 왜? 거기 가보려고 안돼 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 왜 안돼? 우린 자기 자리에서 떠나서 안돼 왜? 왜? 우리가 보니까 한자리에 서서 온척 뺀어 못해 우리들이 한 곳에 뿌리를 내리면 그대로 그 곳에 서있어 서있기만 해 우리들이 태어나서 늙을 때까지 죽을 때까지 가슴 자리에 서있기만 해 여기서만 서있어 여기서만 서있다가 추워도 여기 더워도 여기 눈이 와도 여기 눈이 와도 여기 빛아와도 여기 너흰 그럼 어떻게 자니? 서서자 서서자? 그럼 먹을 때는? 뿌리로 땅속에 있는 물만 빨아먹어 뿌리로 물만 먹어? 그럼 놀러가고 싶으면? 놀러 못가 아무데도 못가? 못가 아무데도 못가 아무데도 못가? 그럼 앉지도 못해 진도 없어 서서자 물만 마셔 그럼 너희들 왜 여기서 자니? 개요드다고 여기로 잡혀올 거야 엄마 안돼 난 부지런히 살 거야 부지런히 살 거야 부지런히 살 거야 바다 파도처럼 차이 부른io 3 전 1974 Dimanche 한가 이곳에 갚고 낱이 달려 간이 드러 고맙습니다. 소산동아 하늘한 자랑구 지프게 백두산 고맙게 피어라 내게 요해와 될 때야 찬묵 하늘 하늘 찬묵 또 하늘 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 국합 Hipis 세계 1석 가장 빛돌에 판소리 한 마당 벌려보자 소리꾼이 노래 부르고 고수가 신나게 북을 치네 자, 그럼 재미있는 판소리를 불러볼까요? 화초장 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 놀부의 욕심은 덜 많고 막창 아닌 눈엔 꼭 맞네 이리 오더라 업고 놀자 사랑, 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 내 사랑이야 춘향과 풍경의 사랑, 사랑, 노래 둥둥둥 내 딸 아, 둥둥 내 딸 표심은 깨미심 정의와 숙봉사 이야기 순산이 너무 승진이 또니 판소는 민어 꽤 많은 깊이 숙진한 자랑 수군가 얼씨구 좋다 철씨구 좋다 구점내려 내려온 우리 윤선 우리 모두 신명나게 한소리 한 마당 벌려보자 하이! 밤하늘의 반짝이는 별을 보면 생각이 난다 너를 보면 생각이 난다 너의 성과 질린 듯한 내 말길 지우소니 마음이 외로울 때면 너의 모습 그리워져 하나 죽은 별이면 너의 모습 그려운다 만날 수는 없지만 내 맘속에 사는 친구야 지구 별에 다시 와주려 사랑하는 나를 찾아서 사랑하는 나를 찾아서 사랑하는 나를 찾아서 주물주물 흙한 덩이 둘둘 뭉쳐서 바다 외모 있는 이껏 던져 널리 푸른 바다 한가운데 솟아올라와 바람 막고 돌 많은 섬이 되었네 외로워서 울고 나면 비가 내리고 슬피 울면 행복하면 태풍이 불고 방귀라도 뀌고 나면 잔등이 치고 시원하게 오줌 물면 개울이 되고 이어 이어 할망할망 설문대 할망할망 설문대 할머니 높고 낮은 만드니 아름답고 신비한 섬이 담나 되었네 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 저녁이 병가마귀 까붕까붕 넘어오네 삶 남아 저쪽에 누가 사나 삶으로 저쪽에 누가 사나 방탄 낳았던 탭이 친구 찾아오지만 보고 싶은 옛 친구 고식은 왜 없을까 친구 이름 불러봅니다 사랑한 앞쪽에는 누가 누가 살고 있을까 바이아리 물아도 산울림만 돌아서우네 산울림만 돌아서우네 한남두는 바람 타이로 하늘아 햇살 소리가 가만 가만 내 귓가을 발조차게 찍어도 마리에 비친 잔방울이 가늘에 지워지도록 마리에 속에 숨겨진 예쁜 색깔을 꺼내주요 바랏고높은 하늘에 그려진 하늘의 꿈이 그려진 내 맘에 꽃게를 힘겨워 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 그려진 내 맘에 꽃게개올라 그려진 내 맘에 꽃게를 힘겨워 그려진 내 맘에 꽃게를 힘겨워 그려진 내 맘에 꽃게를 힘겨져라 가장 큰 노래 반소리 한마당 벌려보자 소리끈이 노래 부르고 고수가 신나게 품을 치네 자 그럼 재미있는 반소리를 불러볼까요 화초장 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 돌부의 욕심은 벌받고 멈착한 흥분은 혼받네 이리 오너라 업고 놀자 사랑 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 내 사랑이야 중냥과 몽룡의 사랑사랑노래 중둔둔 내 딸 어퍼중둔 내 딸 효심 깊은 신청이 워싱사 이야기 생산은 허벅 수리는 품이 판선은 민어 귀많은 토끼지지 남자야 지금 다 얼씽으로 좋다 재씽으로 좋다 구촌 매어 내려오늘의 요산 우리 모두 신명나게 한소리 한마딤 걸려보자 어이 세상에 캄캄한 밤이 오면 하나 둘 창문에 불이 터져요 밝게 별빛 창문에는 하늘은 커다란 집이 되죠 동그란 창문에 불 터지면 우린 하늘아 보내고 뾰족한 창문에 불 터지면 우린 별이라 부르죠 가만히 창가에 누가 이제가 나와 친구가 되고 싶을까 내 못한 내 밤 창문에 기대어 안녕 안녕 인차해구 안녕 안녕 인차해구 고마워 돌려보자 소리꾼이 노래 부르고 고수가 신나게 푹을 치네 자 그럼 재미있는 반소리를 불러볼까요 과초장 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 놀고 이 욕심은 벌받고 망착하는 꿈을 꼭 받네 이리 오너라 얻고 놀자 사랑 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 내 사랑이야 추냐 나 몽룡해 사랑 사랑 나 몽룡해 둔둔둑 내 딸 어? 둔둔둑 내 딸 흉심 깊은 심평이와 심사의 양이 심사의 곱선대는 놈이 한 손은 민어 대만의 도끼싱들 나완짜라 죽음과 잘 치고 좋다 잘 치고 좋다 구정되어 내려온 우리 우리 모두 심평나게 한소리 한가닥 살려보자 우리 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 한글자막 by 한효정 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 박수 착착착 주먹고 다리 높고 박수 창착착 심장 벗고 찌푸를 내고 좋아요 손바닥 펴 손뼉 박수 쩍쩍쩍 혈액순한 당뇨 예방 좋아요 소름 흘려 달걀 박수 탁탁탁 중풍의 아침에 번째 좋아요 소름 흘려 높고 박수 촥촥촥 몸치답게 부드러워 좋아요 살짝살짝 귀를 키우러 가요 찌푸를 내고 말아 흘려지 않나요 강한 하나님 복신으로 뒤로 좋아요 우리는 이 시대의 운송아 보이지 않나요 우리가 살아가는 이 세상 우리처럼 이렇게 살아갈 시간 시간 본인들의 경기처럼 아기들의 미소처럼 우리 아름답게 살아갈 시간 시간 조금씩 조금씩 많은 수심한 세상 믿어요 운림 세상 아름답고 행복한 세상 우리 고맙게 만들어 가요 떠나지 않게 우리 임시하자 살짝살짝 미리 기울여 가요 찌우는 물벌레 도리가 그리지 않나요 가만 가만 고개 죽은 대로 버려 우리 임시하자 그리지 않나요 우리 고맙게 사랑 우리 고맙게 사랑 이렇게 사랑할 순 없지 lá sind el de por 우리 고맙게 사랑 우리 고맙게 사랑 죽을 수 없게라 내 집 빛이 나의 내 눈에 열어라 우리들이 사랑하는 중의 태생을 겨누 아름다운 회사 나를 낳고 행복한 회사 우린 내 한밤에 잊어요 아름다운 회사 나를 낳고 행복한 회사 우린 내 한밤에 잊어요 아름다운 회사 나를 낳고 행복한 회사 아름다운 여행을 낳고 행복한 일요 아름다운 회사 나를 낳고 행복한 시간 한글자막 by 한효정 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 잘 들어봐 한글자막 by 한효정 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 한글자막 by 한효정